สวัสดีค่ะ เฮาสิไปตัดดอกอันเนี้ยค่ะ ดอกแคป่า มันเริ่มบานแล้ว แต่ว่าอยู่เนี่ยมันสิบานช้ากว่าทางใต้เนาะค่ะ ทางเฮามันอยู่ภาคกลาง ทางเนี่ยพวกผลไม้หรือว่าต่างๆ มันสิช้ากว่าภาคอื่นค่ะ เนี่ยค่ะ ดอกแคป่านะคะ เนี่ยค่ะ โอ้ย มันแดดนะคะ เนี่ยค่ะ มันโน้มใส่ผักเฮา เห็นบ่คะ เนี่ยเด้ผักเฮา มันโน้มลงใส่ผักเฮา อันนี้เป็นดอกแคแบบหวานนะคะ อันแบบที่บ่หวานทันได้นั่นอยู่ค่ะ ทันได้ออกอยู่ เนี่ยค่ะ แปลงผักอยู่ตรงเนี้ย ฝนหลายกะด้อกะเดี้ยปีนี้ค่ะ หัวหอมกระเทียมจนพากันเน่าเบิด เนี่ยค่ะ เพิ่งออกเนาะค่ะ เอาสิใส่กรรไกรตัดบ่ค่ะ อุ้ย กล้องก็สิเบิดแบต นี่แบบนี้นะคะ เนี่ยค่ะ เห็นดอกมันชัดๆ บ่คะ นี่เนาะ เอาไปแกงส้มนะคะ ดอกน้อยๆ เองดอกค่ะ รสชาติเหมือนดอกแคธรรมดานี่แหละค่ะ เนี่ยต้นมันอยู่ตรงเนี้ยค่ะ ต้นบ่ใหญ่นะคะ แต่ว่าดอกเต็มเลย เนี่ย ถ้ามันบานจะมากๆ เนี่ย ผึ้งสิมาเต็มเลยค่ะ ผึ้งสิมากินน้ำหวานมันนะคะ ก็สิเป็นอันน้ำหวาน ก็สิเป็นน้ำผึ้งดอกแคป่านะคะ รสชาติน้ำผึ้งก็แตกต่างกันไปนะคะ แซ่บอยู่เด้อค่ะ น้ำผึ้งอันเนี้ยก็แซ่บเหมือนกัน นี่เนาะค่ะ เนี่ยค่ะ ชอบแบบเนี้ย นี่ค่ะ เฮาตัดมาสักระยะหนึ่งแล้วนะคะ เดี๋ยวเฮามาเบิ่งเนาะ ว่าเฮาได้หลายส่ำใด มันทันได้ออกหลายอยู่แหมค่ะ เบิ่งแปลงผักเฮาค่ะ เริ่มล่มแล้ว เนี่ยค่ะ ได้อยู่ประมาณยุบหนึ่งนี่แหละค่ะ นี่นะคะ เอาไปกินกับ ลวกกินกับป่นปลานะคะ อย่างแซ่บ โอเคค่ะ แค่นี้เด้อค่ะ ถ่ายมาให้เบิ่งซื่อๆ